สวัสดีค่ะ พี่น้องสู่ผู้สู่คน FC แฟนคลับหมอลำเสียงวิหคที่รักทุกท่าน ยินดีต้อนรับสู่ช่องคุณแม่มาแชร์ค่ะ มื้อนี้มาทักทายกันกับการอัปเดตข่าวของทางวงหมอลำเสียงวิหคให้พี่ให้น้อง FC แฟนคลับได้รับทราบกันค่ะ ช่วงนี้เป็นหน้าฝน เป็นช่วงปิดฤดูกาลของวงหมอลำต่างๆ เนาะค่ะ เสียงวิหคก็คือหนึ่งในนั้น ศิลปินทุกชีวิตที่ยังสังกัดอยู่กับทีมงานเสียงวิหค เพิ่นก็ได้กลับบ้านกลับซอง ไปเยี่ยมไปยามหรือว่าไปพักผ่อนเนาะค่ะเนาะ ตามอัธยาศัยของแต่ละคน สิกลับมารวมตัวกันอีกทีหนึ่งก็คือ วันที่ 1 สิงหาคม 2569 ค่ะ ทุกๆ ชีวิตสิรวมตัวกันมาที่บ้านเสียงวิหค เพื่อที่สิไปต่อของฤดูกาลต่อไป คือฤดูกาลปีที่ 7 ของหมอลำเสียงวิหคนะคะ เข้าพร้อมกันเลย บ่ว่าสิเป็นอลังการโชว์หรือว่าเสียงวิหคเนาะค่ะเนาะ ศิลปินหน้าใหม่ก็เข้ามา แดนเซอร์หน้าใหม่ก็เข้ามาเสริมทัพกันค่ะ ในฤดูกาลนี้ และโชว์ในปีนี้ต้องตื่นตาตื่นใจแน่นอนเนาะค่ะพี่น้องค่ะ ตามที่เฮาได้รับทราบกันแล้วเนาะค่ะ ว่าเพิ่นมีการเสริม บ่ว่าสิเป็นแสงสีเสียง บ่ว่าสิเป็นจอเนาะค่ะ ทีมงานเพิ่นเต็มที่กับฤดูกาลหน้านะคะพี่น้องค่ะ และอย่าลืมอย่าพลาดเป็นเด็ดขาดค่ะ สำหรับพี่น้องที่อยู่แถวกรุงเทพมหานครเนาะค่ะ กับงานคอนเสิร์ตลูกทุ่งสแควร์ ที่อีหล้าอาอาย พ่อจ๋า นก พงศกร รวมถึงพระเอกเจมส์ อาทิตย์ นางเอกแพรวธิดา พระเอกเขต ศิรสิทธิ์นะคะ เพิ่นรับเชิญบนเวทีคอนเสิร์ตลูกทุ่งสแควร์ เป็นฟรีคอนเสิร์ตเด้อพี่น้อง ที่บรรทัดทอง อย่าลืมอย่าพลาดนะคะ มีศิลปินมากมาย นอกเหนือจากเสียงวิหคแล้วเนาะค่ะ ที่สิไปร่วมสร้างความสุขบนเวทีลูกทุ่งสแควร์คอนเสิร์ตนะคะพี่น้องค่ะ ส่วนวันที่ 3 สิงหาคม 2569 คิวงานของเพิ่นอยู่ที่มินิคอนเสิร์ตร้านแพรวพราวหมูกระทะว่าซั่นค่ะ สาขาคลอง 3 ลำลูกกา ปทุมธานี ศิลปินก็สิมีพ่อจ๋า นก พงศกร อีหล้าอาอาย สกุณาพร และก็บอสนุนะคะ น่าสิเป็นสามคนเนาะค่ะ ตามในตารางคิวงานนั่นล่ะค่ะ ส่วนวันที่ 5 สิงหาคม 2569 ประถมนิเทศสมาชิกหมอลำเสียงวิหค รวมถึงอลังการโชว์นะคะ โอ้ คือสิเป็นตาเบิ่งเนาะพี่น้อง มารวมตัวกันสองวง มาซ้อมพร้อมกันหรือแยกซ้อม อันนี้เฮาก็ต้องรอติดตามนะคะ ว่าเพิ่นสิจัดสรรแบบใด เพราะว่าทั้งสองวงก็คือวงเดียวกันคือเก่าเนาะพี่น้องเนาะนะคะ อาจจะซ้อมร่วมกันก็เป็นได้เนาะค่ะ ในช่วงซ้อมเต้นซ้อมแดนเซอร์นะคะพี่น้องค่ะ สำหรับวันที่ 8 สิงหาคม 2569 เป็นพงศกรแบรนด์นะคะ เป็นงานแก้บนของบอมเบย์ที่บ้านคอนสาย อำเภอกู่แก้ว จังหวัดอุดรธานีค่ะ เริ่มการแสดงเวลา 2 ทุ่มไปจนฮอดตี 1 เด้อพี่น้อง ชมฟรีนะคะ ท่านใดอยู่ใกล้ก็ไปให้กำลังใจ ไปชมไปม่วนกันได้ค่ะ กับงานนี้นะคะ ท่านใดอยู่ใกล้ก็อย่าลืมนะคะ ไปม่วนไปจอย ไปให้กำลังใจทีมงานพ่อจ๋านะคะ พงศกรแบรนด์ค่ะ ส่วนวันที่ 9 สิงหาคมนี่พลาดบ่ได้เด้อพี่น้องชาวจังหวัดขอนแก่นค่ะ คอนเสิร์ตพระเอกนางเอกเสียงวิหค ณ ร้านฟินคลับขอนแก่น โอ้ย คักเด้อพี่น้องค่ะ เป็นคลับของผู้ใหญ่บ้านฟินแลนด์เนาะค่ะเนาะ พี่น้องป้องปายสู่ผู้สู่คนก็คงสิรับทราบแล้ว ชาวจังหวัดขอนแก่นที่เป็น FC แฟนคลับ ก็คงสิตั้งตารอแล้วนะคะพี่น้อง ส่วนวันที่ 12 สิงหาคม พี่น้องชาวจังหวัดอุดรธานี พลาดบ่ได้คือเก่านั่นล่ะค่ะ พงศกรแบรนด์ อยู่ที่เสรีการไฟฟ้าสาขาหนองหาน จังหวัดอุดรธานี เริ่มการแสดงเวลาเที่ยงจนไปฮอดบ่าย 3 งานนี้ชมฟรี อย่าลืมไปม่วนไปจอยกันค่ะ และคิวงานต่อไปของพงศกรแบรนด์ วันที่ 14 สิงหาคม 2569 ค่ะ ณ สนามทุ่งศรีเมือง จังหวัดอุดรธานี อย่าลืมอย่าพลาดเด้อค่ะ งานเริ่มตั้งแต่ 3 ทุ่มเป็นต้นไป งานนี้ชมฟรี พี่น้อง FC แฟนคลับ หรือว่า พี่น้องสายมักม่วนมักจอย อย่าลืมอย่าพลาดนะคะ ไปให้กำลังใจพงศกรแบรนด์กันหลายๆ ค่ะ คลิปนี้คุณแม่ได้มาแจ้งข่าวหรือว่ามาอัปเดตข่าวๆ ของทางวงหมอลำเสียงวิหค ให้พี่ให้น้องได้รับทราบกันแต่เพียงเท่านี้ค่ะ ขอบคุณทุกการรับชมรับฟังทุกกำลังใจ สุขภาพแข็งแรง สวัสดีค่ะ